이 순간이 더 하고 행복이라는 걸 올해 넌 다시 원을 깨지 마치 우리 했던 거 있잖아요 이거야! 그럼 이 박자가 아니잖아 올해 넌 다시 원을 깨지 마치 이 자녀분 날이 찾아온 건지 거리 곳곳을 안이 밝히며 올해도 매일도 크리스마스에 형이 처음 가사 쓴 거 아니야? 기대 많이 해주세요 내년 그래미에도 갈 수 있도록 저희가 또 한 번 힘차게 2020년 가봅시다 넌 다리가 길잖아 그래 형은 다리 길잖아요 다음 번 좋아합시다 달달 누든 달 지민이 지민아 그게 더 약해 너가 키 제일 작은데 야! 뭐야? 이게 짧다고 생각하시죠? 이거 짧은 게 아니에요 말이 심하게 빡쳐지네 지민이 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 다음 영상에서 만나요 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 다음 영상에서 만나요